เอาละ ได้ขึ้นแล้วเนาะ ก็คงภาพจะบ่เต๋มเน่อ โยมป้อโยมแม่ ในเรื่องนี้ ถ้าเฮาอู้ไปแล้ว กำว่าตระกูลแห่งความโกรธ กำว่าพยาบาท กำว่าความคาดคั้น กำว่าความปองร้ายต่างๆ นานา นี่ก็คืออยู่ในตระกูลแห่งกำว่าพยาบาททั้งหมด และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า กำว่าในความบางครั้งบางคราวสิ่งตี้จะทำหื้อความโกรธและความพยาบาทนั้นเกิดขึ้นได้ มันก็มาจากในก๋านตั๋วปรุงแต่ง ในก๋านตั๋วปรุงแต่งแห่งจิตใจ๋ของคนเฮา หรือว่าความกึ๊ด เพราะว่าบางครั้งบางคราวเป๋นสิ่งตี้บุคคลเฮานั้น ถ้าเฮาบ่หักห้ามสติในตี้ต๋นตั๋วของเฮา เฮาบ่ได้ฝึกจิตเป๋นอย่างดี มันก็จะทำหื้อเกิดแห่งกำว่าไฟ เหมือนดังไฟ ไฟตี้มันก่อหื้อเกิดแห่งความเผาผลาญต่างๆ นานา ถ้าเฮาจะอุปมาก็เหมือนดังบุคคลตี้ก๋ำถ่านไฟ ตี้เฮาจะเอาโยนใส่คนอื่น มันก็จะต้องไหม้เจ้าของตั๋วของมันเองก่อน ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้บุคคลเฮานั้นก่ำลังสังเกตและหัน และพิจารณากั๋นไปโตย นี่ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า นี่ก็คือความพยาบาทหรือตระกูลของโทสะต่างๆ นานา แล้วมันจะมาจากไหนเล่า บางครั้งบางคราว สิ่งตี้คนเฮานั้นโกรธ สิ่งตี้คนเฮานั้นพยาบาท สิ่งตี้คนเฮานั้นมีความอิจฉา ในความกึ๊ดตี้มันเกิดขึ้น มันก็ก่อหื้อเกิดแห่งความขุ่นมัวแห่งจิตแห่งใจ๋ของต๋นตั๋วของบุคคลเฮานั้นอยู่สม่ำเสมอนั้นเกิดขึ้น และมันจะนำมาแห่งความวุ่นวาย และจะนำมาแห่งความเร่าร้อนต่างๆ นานานั้นเกิดขึ้น โยมป้อโยมแม่ ถ้าเฮาลองวิเคราะห์ไปต๋ามระดับกั๋นในตั๋วนิวรณ์ตังห้านี้เนี่ย มันก็เป๋นสิ่งตี้บ่ดี และก็ปาหื้อผู้คนเฮานั้นมีความหลงและมีความร้อนและมีความเสียเวลา ต่อในความโกรธเหล่านี้ต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย และเฮาก็ลองพิจารณาดูไปว่า กำว่าไฟ หรือว่าไฟแห่งนามธรรม ไฟแห่งความโกรธของคนเฮาเนี่ย มันเกิดขึ้นได้ง่าย และมันก็ดับง่าย แต่มันสร้างแห่งความขุ่นมัว มันก่อหื้อเกิดแห่งความล่องลอย ความอาฆาตแค้นเกิดขึ้น โต้กลับ และมีก๋านตี้จะจองพยาบาทเป๋นตั๋วแห่งเจ้ากรรมนายเวรกั๋นเกิดขึ้น พบแล้วพบเล่า และฉุดยั้งบ่หื้อเฮามีก๋านพัฒนาทางด้านจิตใจ๋ไปสู่ในทางตี้ดีและถูกต้อง และเฮาจะทำอย่างใดเล่า เฮาก็ลองดูสังเกตพิจารณาต๋ามหลักธรรมคำสอนของผู้มีพระภาคเจ้า ศรัทธาญาติโยมตังหลาย พระพุทธองค์นั้นได้สอนและมีแห่งข้ออุปมาต่างๆ นานา เหมือนกับธรรมชาติแห่งความโกรธของคนเฮา คนเฮานั้นถ้าเฮามีความโกรธแล้ว เฮาจะเยียะอย่างใด เฮาจะหลีกเลี่ยงอย่างใด และเฮาจะมีแห่งความก๋านเรียนรู้อย่างใด ถ้าเฮาอู้เถิงตั๋วอุปมาก่อน เฮาควรตี้จะปลูกต้นไม้ในแห่งจิตแห่งใจ๋ของคนตั๋ว ของคนเฮา กำว่าปลูกต้นไม้ โยมป้อโยมแม่เฮาจะหันได้ว่า ต้นไม้เนี่ย ตี้อยู่บนโลกใบนี้ ตี้เฮาฮ้องว่าธรรมชาติ ถ้าว่าภูมิประเทศใดก็ต๋าม ถ้าบ่มีต้นไม้หื้อคายร้อน ออกซิเจน หรือว่าออกซิเจนเสียแล้ว มันก็ก่อหื้อเกิดกู้ในก๋านตี้คนเฮาก็จะบ่มีอากาศตี้เฮาจะหายใจ๋ได้สะดวกสบายเกิดขึ้น เหมือนกับในฤดูนี้เนี่ย โยมป้อโยมแม่ เฮาก็ดูสังเกต จะเป๋นพัดลม จะเป๋นแอร์ก็ต๋าม มันก็บ่สบายเหมือนกับลมธรรมชาติ เวลาตี้เฮาอยู่ต้นไม้ นี่เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า เมื่อเฮาอยู่ใต้ต้นไม้มีลมธรรมชาติอ่อนๆ และเฮาก็จะมีความเย็นสบายเถิงจิตเถิงใจ๋เกิดขึ้น แต่ถ้าว่าลมมากๆ ก็ตั๋วใผตั๋วมันเนาะ แล้วเฮาก็ลองมาดูว่า ในจิตใจ๋ของคนเฮาเนี่ย ถ้าเฮาปลูกต้นไม้แห่งจิตแห่งใจ๋ของคนเฮานี่ เฮาจะมีต้นไม้อะหยังล่ะ นึ่งก็คือต้นไม้ตี้มีแห่งกำว่าเมตต๋า สติ และกำว่าอภัย กำว่าต้นไม้แห่งกำว่าพรหมวิหารธรรม มีเมตต๋าอยู่ในหัวจิตหัวใจ๋ โดยก๋านตี้เฮามีความกึ๊ดว่า ในวิถีชีวิตของคนเฮานี้เนี่ย คนเฮา ความโกรธของคนเฮานั้นมันก็ตึงมี และถ้าเฮามีสติกึ๊ดขึ้นไปหันว่า ถ้าเฮาโต้ตอบกลับไปแล้ว มันก็จะเกิดแห่งก๋านทะเลาะวิวาท และเกิดบาดหมางกั๋นเกิดขึ้น เฮาก็ดูดั่งแห่งน้ำทะเล เมื่อเฮาหันทะเลมีคลื่นกระทบฝั่ง ครั้งแล้วครั้งเล่า ศรัทธาญาติโยมตังหลาย ถ้าเฮาหันคลื่นทะเลสดใสงดงาม แต่จิตใจ๋ของคนเฮานั้นอยากตี้จะลงเล่น และเฮาไปเล่นกับคลื่นนั้น คลื่นนั้นมันอาจจะดึงต๋นตั๋วของเฮานั้นลงสู่ทะเล และก่อหื้อเกิดแห่งความหายนะ ก่อหื้อเกิดแห่งความเดือดร้อนเกิดขึ้นได้ ถ้าเฮาบ่มีพละก๋ำลังตี้มีความแข็งแกร่ง ความโกรธนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ถ้าคนเฮานั้นหักห้ามอารมณ์บ่อยู่ และเฮาไปเล่นกับอารมณ์เหล่านั้น ลงไปเล่นเอาจิตเอาใจ๋ไปตกเป๋นทาสของความขี้โขดของคนเฮาเหล่านั้น และเฮาก็จะหันได้ว่าโต้ษมันก็จะเกิดขึ้น มีก๋านทะเลาะวิวาท แล้วก็ลากในสิ่งตี้บุคคลเฮานั้นโคตรเหง้าสักราช มาด่ากั๋นย้อนหลังเกิดขึ้น สิ่งตี้มันผ่านไปแล้ว เฮาก็ดึงสิ่งตี้บ่ดีนั้นเข้ามาอู้มาจ๋ากั๋น เรื่องอาจจะผ่านไปเป๋นหลายสิบปี๋ และเฮาก็ลากมาด่ากั๋น ต๋อนสุดท้ายก็ก่อหื้อเกิดแห่งความบาดหมาง ความบ่ถูก ความ เปิ้นฮ้องว่าบ่ถูกกั๋น มีเถิงจะเป๋นปี้เป๋นน้อง คนเฮาลองสังเกตดู ศรัทธาญาติโยมตังหลาย ถ้าคนเฮาบ่ถูกกั๋นเนี่ย อยู่ใก้กั๋นก็เหมือนดั่งไก๋กั๋น เหมือนข้ามทวีป บ่ตัดส่องหน้ากั๋นต่างๆ นานาเกิดขึ้น แต่ถ้าว่าคนเฮามีก๋านอภัยหื้อกั๋น มีแห่งความเมตต๋า เอื้ออารีกั๋น แล้วเฮากึ๊ดเสียว่า โกรธไปก็แค่นั้น บ่เมินมันก็ต๋ายจากกั๋น และเฮาก็ป่อยวางสิ่งเหล่านั้นลงไป มันก็จะทำหื้อเฮานั้นก็มีความสบายเกิดขึ้น แต่ถ้าว่าเฮานั้นผูกอาฆาตกั๋นอยู่ตลอดเวลา ก็อุปมาเหมือนดั่งเฮาแบกสัมภาระเทินไว้อยู่บนบ่า และเฮาก็บ่วางลง ก็ฮู้อยู่ว่ามันหนัก มันหนักแล้ว เฮาก็ยังบ่วาง กำว่าอภัยก็เช่นเดียวกั๋น ในตี้นี้ศรัทธาญาติโยมตังหลาย กำว่าอภัยบ่ใจ้ว่าเป๋นก๋านยอมแพ้ ยอมจำนน กำว่าอภัยก่อหื้อเกิดแห่งความ ในตี้คนเฮานั้นเกิดมาร่วมโลก ในแห่งความว่า เกิดแก่เจ็บต๋ายโดยกั๋น และเฮาจะโกรธกั๋นไปใยเล่า ในเมื่อในสิ่งเหล่านี้ บางครั้งบางคราวมันก็เป๋นเรื่องเพียงแค่เล็กๆ น้อยๆ ถ้าเฮาโกรธอาฆาตกั๋นไป มันก็จะเป๋นแห่งกำว่า จองเวรจองกรรมกั๋น เหมือนดั่งเรื่องนางยักษิณี ตี้องค์สมเด็จพระผู้มีพระภาคเจ้าได้ตรัสเล่าไว้ว่า ซึ่งมีครอบครัวครอบครัวนึ่งนั้น ศรัทธาญาติโยมตังหลาย ครอบครัวนี้เป๋นเจ้าไฮ่เจ้านา และก็มีลูกอยู่นึ่งคนเป๋นป้อจาย ในประเทศอินเดียนั้น เป๋นสิ่งตี้จะหันได้ว่าป้อแม่ก็ต้องมีหน้าตี้ เมื่อลูกนั้นเจริญเติบโต พอตี้จะมีเป๋นวัยตี้มีครอบครัวได้แล้ว ก็ต้องไปหาลูกสู่ไปขอยังลูกสาวบ้านอื่น มาเป๋นสะใภ้ของบ้านตั๋วเอง อันนี้ก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย เมื่อนางนั้นได้ลูกสะใภ้มาแล้ว ทีนี้เนี่ยป้อจายก็อยู่กิ๋นกับนาง มานานพอสมควร ผ่านไปเป๋นปี๋สองปี๋แล้วก็ยังบ่มีลูก ก็ก่อหื้อเกิดเป๋นหมัน แล้วตางป้อแม่นั้นก็กั๋วครอบครัวผู้สืบสกุลนั้นจะขาดสะบั้นลงไป ก็เลยเป๋นสิ่งตี้จะหันได้ว่าแม่ญิงหมันผู้นี้ ก็ยังมีความรักในตั๋วของผัวอยู่ แต่ป้อผัวแม่ผัวนั้น ก็จะต้องก๋านตี้อยากจะได้ทายาทสืบสกุลเกิดขึ้น เลยก็ไปเอาแม่ญิงผู้นึ่ง มาเป๋นลูกสะใภ้ใหม่ แล้วแม่ญิงคนนี้เนี่ยบ่ได้เป๋นหมัน ก็ได้อยู่กิ๋นกับกั๋นของลูกของตั๋วเองเกิดขึ้น และก็ได้เกิดท้องประมาณ 5 เดือน ท้องก็เริ่มป่อง ภรรยาผู้หญิงผู้เป๋นหมันนั้น ก็เกิดแห่งความอิจฉาเกิดขึ้น ไฟแห่งความอิจฉา โดยก๋านคิดว่า แม่ญิงผู้มีลูกนี้เนี่ย ก็คงจะมีแห่งกำว่า ถ้าเขาได้ลูกแล้ว ถ้าเขาก็คงจะได้สืบทรัพย์สินมรดกต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ใผโทรมาเนี่ย โอ้ มีหมอเด้อ เดี๋ยวเด้อ โทรมาหลายเตื้อแล้ว เจริญพร ออกวิทยุเด้อ ไปฟังโทรมาเตื้อเด้อ โยมป้อโยมแม่ท่านผู้ฟัง ต่อมานั้น เฮาก็มาอู้มาจ๋ากั๋นต่อไป แม่ญิงผู้เป๋นหมันก็เกิดความอิจฉา แล้วก็ โดยก๋านตี้ว่าจะเยียะอย่างใดเพื่อตี้จะหื้อลูกของแม่ญิงสาวคนนี้ตี้มาเป๋นภรรยาของ สามีของตั๋วเอง เกิดเขามีลูกแล้ว ต่อไปอนาคตทรัพย์สินสมบัติตี้ป้อแม่หามานั้น อยู่ในฐานะเศรษฐี มีเงินมีทอง มีตี้นา ได้ตังค์ต่างๆ นานาเกิดขึ้น เฮานี่ก็เป๋นคนนอกสายต๋า แล้วทีนี้ลูกแม่ญิงคนนี้เกิดขึ้นมาแล้วเจริญเติบโต เขาก็จะต้อง เฮานี่ก็คงจะเป๋นหมา สุดแม้แต่จะเป๋นหมาหูเน่าไป นี่ก็คือความกึ๊ดตี้มันปรุงแต่งของภรรยาของแม่ญิงผู้เป๋นหมันเกิดขึ้น ก็เลยมีความกึ๊ดตี้จะมีก๋านฆ่าเกิดขึ้น ศรัทธาญาติโยมตังหลาย จะฆ่าโดยตรง ประหัตประหารกั๋นโดยตรง ก็จะทำหื้อติดคุกติดตาราง ติดอาญาของบ้านเมืองเกิดขึ้น ก็เลยมีก๋านได้นั่งกึ๊ดพิจารณาด้วยแห่งความอาฆาตคาดแค้น จองล้างจองผลาญกับแม่ญิงผู้บ่ได้เป๋นหมัน ก็เลยได้ผสมยา ทำหื้อต๊องนั้นแท้ง ศรัทธาญาติโยมตังหลาย ก็ได้ตี๋สนิทแห่งกำว่า ในก๋านตี้ว่ายอมฮับแม่ญิงคนนั้นเหมือนดั่งน้องสาวของตั๋วเอง หันแล้วก็ได้ลักผสมยาตี้ทำหื้อละอ่อนนั้นหลอด ศรัทธาญาติโยมตังหลาย ต่อมาแม่ญิงผู้บ่ได้เป๋นหมันก่ำลังเถิง 7 เดือน ก็ได้ตกเลือด ลูกนั้นก็หลอดออกไป แม้ครั้งตี้สองตี้สามก็จะทำเช่นเดียวกั๋น และครั้งตี้สามนี้เนี่ย แม่ญิงผู้บ่ได้เป๋นหมันก็ตั้งยังลูกของตั๋วเอง เช่นเดียวกั๋น แล้วก็เป๋นสิ่งตี้จะหันได้ว่า อ๋อ ลูกเฮานั้นตี้คลอดออกมา ทั้งสามครั้ง ครั้งนี้ก็เช่นเดียวกั๋น เป๋นว่าแม่ญิงผู้เป๋นหมันนี้ได้วางยาของเฮา แล้วครั้งตี้สามนี้ แม่ญิงได้เอ่ยสัจจวาจาว่า จะจองล้างจองผลาญไปทุกภพทุกชาติ ศรัทธาญาติโยมตังหลาย นี่แหละแรงจิตแห่งกำว่าอาฆาตแค้น สุดท้ายแม่ญิงผู้ตี้บ่เป๋นหมันนั้น ก็ได้ทำกาละลงไป และก็แม่ญิงผู้เป๋นหมันก็ได้ทำกาละลงไป เฮาอู้กั๋นง่ายๆ ก็หมดอายุขัยในจาตินี้ แม่ญิงผู้เป๋นหมันนั้นเกิดเป๋นไก่ แล้วก็มีลูก ส่วนแม่ญิงผู้บ่ได้เป๋นหมันนั้นเกิดเป๋นแมว ศรัทธาญาติโยมตังหลาย เป๋นแมวก็กิ๋นลูกไก่ติ๊กๆ ลูกเกิดมากี่ตั๋วก็ต๋ามก็กิ๋น กิ๋น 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 กิ๋นจ๋นหมดลึ้ง แล้วแม่ไก่อาฆาตแค้นกับแมวตั๋วนี้ว่า เกิดเฮาจะขอจองเวรจองกรรม จองอาฆาตไปทุกภพทุกชาติ แล้วก็เป๋นสิ่งตี้จะหันได้ว่า จากญิงผู้เป๋นหมันนั้น ก็กลับก๋ายไปเกิด เปิ้นฮ้องว่าเป๋นสีเหลือง อันนี้ก็จะเล่าหื้อมันย่นย่อออกไป ก็คือไปเป๋นแม่ญิง ตี้เปิ้นฮ้องว่า แม่ญิงผู้เป๋นหมันนั้นเกิดไปเป๋นนางยักษ์สี แม่ญิงผู้บ่เป๋นหมัน ไปเกิด กลับก๋ายไปเกิดเป๋นนางยักษิณี และแม่ญิงผู้เป๋นหมันนั้น เกิดไปเป๋นลูกจาวบ้าน ศรัทธาญาติโยมตังหลาย เมื่อนางยักษิณี ก็หมายถึงบุคคลตี้ในอดีตชาติเป๋นแม่ญิงตี้ บ่ได้เป๋นหมัน แล้วนางยักษิณีก็ก๋ายเป๋น เกิดเป๋นลูกของจาวบ้าน แล้วทีนี้เนี่ย เมื่อแห่งกำว่าอาฆาตแค้น จองเวรจองกรรมนี้ จะหันได้ว่านางยักษิณีนั้น ก็ได้ฮู้ว่า นางผู้นี้เนี่ย ได้แต่งก๋านแต่งงานกั๋นเกิดขึ้นแล้ว เฮาจะบ่หื้อลูกกับนางเกิดขึ้น ก็ได้หันว่าเมื่อนางคลอดลูก นางก็จะไล่จับนั้นมา ลูกของนางนั้นมากิ๋น ทีนี้ศรัทธาญาติโยมตังหลาย นางยักษิณีนั้นก็หันว่า แม่ญิงคนนั้นได้ตั้งท้อง เถิงเวลาตี้ใก้จะคลอด นางลูกสาวจาวบ้านผู้นี้กับสามีของตั๋วเอง ก็ได้ฮู้แหมกำว่า นางยักษิณีนี้เป๋นผู้อาฆาต บ่ฮู้ว่าภพใดชาติใดก็ต๋าม ก็ไล่นางนั้นกับสามีก็ได้พากั๋นหนีไปสู่ยังแห่งใก้วัดพระเชตุวัน ซึ่งเป๋นตี้ใก้สระแห่งบุคคลณีเกิดขึ้น พระพุทธองค์เองได้โปรดเมตต๋ามาขวางกั้นบ่หื้อนางยักษิณีนั้นได้กระทำอย่างนี้อีก และศรัทธาญาติโยมตังหลาย พุทธองค์ก็บอกว่า ก๋านจองเวรจองกรรมนั้นบ่มีตี้สิ้นสุด ถ้าเธอจะอโหสิกรรมต่อกั๋นและกั๋นในชาตินี้แล้ว ต่อไปเธอก็จะบ่มีแห่งกำว่า กรรม ก็จะบ่มีแห่งกำว่าความอาฆาตต่อกั๋นและกั๋นไป ขอหื้ออโหสิกรรม หรือหื้ออภัยต่อกั๋นและกั๋น นี่แหละศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า ไฟแห่งกำว่าอาฆาตพยาบาทนี้ขวางกั้น มันก่อหื้อเกิดแห่งก๋านตี้ทำหื้อเฮานั้น ว่ามีความหันสัจธรรมอย่างแท้จริงเกิดขึ้น โยมป้อโยมแม่เฮาก็ลองดูสังเกตและพิจารณาดูว่าบางครั้งบางคราว เฮาก็บ่ฮู้ เฮาไปก๋านไปงาน บังเอิญเฮาไปโดนลูกหลง นี่ก็เพราะว่าบุพกรรมเฮาอาจจะเป๋นจาติแล้วเฮาได้กระทำหื้อเขากา อย่างใดกา ถ้าเฮามองเป๋นแห่งกำว่ากรรม คือก๋านกระทำ ทำบ่ดีไว้ในอดีตชาติกา หรือเฮาเกิดมาในจาตินี้เฮามีลูกมีเต้า ลูกเต้าเฮามาค้ำมาเขมาจองล้างจองผลาญเกิดขึ้น ก็เพราะอาจจะเป๋นบุพกรรมเฮาก็ได้ทำในจาติก่อนหื้อเขากา เขาก็คงจะมาจองล้างจองผลาญเฮาในจาตินี้กา หรือสามีภรรยาก็ต๋าม อาจจะเป๋นกู้กรรมกู้เวร กู้กรรมกู้เวรตี้จองล้างจองผลาญกั๋น กับกู้กรรมกู้เวรตี้มีศีลเสมอกั๋น เหมือนกับเตโจยาโม เดี๋ยวจะฟังหื้อป้อหนานได้อู้ได้จ๋ากั๋นไป และขอประชาสัมพันธ์งานบำเพ็ญกุศลศพ งานมรณภาพของท่านอาจารย์วิษณุวันพรุ่งนี้ ทางสถานีวิทยุคลื่น 96 นี้ก็จะได้ไปร่วมในก๋านบำเพ็ญ ว่าเป๋นเจ้าภาพก๋านเตสน์เนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นโยมป้อโยมแม่ในคืนวันพรุ่งนี้ ใผสามารถตี้จะไปร่วมบุญในก๋านฟังเทศน์ในคืนวันพูก ทางสถานีวิทยุคลื่น 96 ของพระพุทธศาสนาแห่งนี้ จะได้เป๋นเจ้าภาพ หรือโยมป้อโยมแม่บ่สะดวกสบาย ก็สามารถตี้จะร่วมทำบุญก็ได้เนาะ ตลอดจ๋นเถิงทำบุญตี้ครูบาอาจ๋ารย์ท่านใดท่านนึ่งก็ได้ ตลอดจ๋นเถิงศรัทธาญาติโยม วัน พรุ่งนี้ วันพูก วันพูกเป๋นวันตี้หยัง วันตี้ 13 กา เอา วันฮือโยมป้อโยมแม่เนาะ โอ้ หลงวันหลงคืนนำละ วันตี้ 15 วันฮือ ศรัทธาญาติโยม วันก็ยังมีเวลาอยู่เด้อ คืนวันตี้ 15 เด้อ ตางสถานีวิทยุพระพุทธศาสนาและจริยธรรม จังหวัดเจียงใหม่ 96 เมกะเฮิรตซ์แห่งนี้ได้เป๋นเจ้าภาพในงานมรณภาพของท่านพระอาจารย์วิษณุ จารุธัมโม ซึ่งเป๋นพระนักจัดรายการ นำโยมป้อโยมแม่ทำวัตรสวดมนต์ทุกเจ๊า ทุกเจ๊าเนาะ วันนี้ก็ขออนุโมทนาบุญกับแม่ครูธนัญญา แล้วคุณโยมนุชลี ตี้ฮับฟังตางเฟซบุ๊กเด้อ วันนี้ตี้ขึ้นล่าจ๊าก็เพราะว่าลองผ่อโปรแกรมสตรีมยาร์ด มันยังบ่เสถียร หรือว่าเฮาก็คงจะมีความฮู้น้อย ยังบ่แจ้งเตื้อเนาะ โยมป้อโยมแม่ ต่อไป เฮาตางตี้ฮับฟังมือถือมีแม่หอมประซาง แม่หน่อยในเมือง แม่ประกายพฤกษ์เนาะ บุญเจริญ ต่อไปก็จะได้สนทนากับป้อหนานสักเล็กสักน้อยก่อนเนาะ วันพรุ่งนี้ลูกตุ๊ก็จะไปหาหมอ หมอนัด ช่วงนี้อากาศเปลี่ยนแปลงเด้อ ศรัทธาญาติโยมทั้งหลาย ลูกตุ๊ก็ฮู้สึกจะเป๋นหยังไข้หวัดเนาะ วันพูกก็จะไปต๋ามหมอนัด วันพรุ่งนี้ก็ไปตรวจค่าเลือดเนาะ ใผจะถวายปัจจัยค่ารถก็เจิญเด้อ ถ้ามีก็แล้ว ถ้าบ่มีก็แล้วไปเนาะ ป้อหนานฟังก่อฮะวันนี้ แอบใต้ไหว้สาเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพสูงยิ่งครับ กราบไหว้สาครับ จ้า เจริญพรเน้อป้อหนาน ได้เสียงชัดเจนดีก่อวันนี้ ชัดเจนดีครับท่านพระคุณเจ้า เสถียรดีเหรอครับ เสถียรดีเนาะ ครับ ไหว้ ตะกี้ได้ทิ้งท้ายกำว่ากู้กรรมกู้เวร กู้ศีลกู้บุญเสมอกั๋น เตโจ ยโม ศรัทธาญาติโยม ป้อหนานเล่าเตโจ ยโมหื้อกำมะ โอ้ เตโจ ยโม นี่มันเป๋นธรรมมา มันเป๋นธรรมสั้นนะ มันมีอยู่สี่ผูก คือเตโจ เป๋นเปื้อนกับยโม ตี้เปื้อนกั๋นป้อจายนะครับ เจ้า แล้วก็เตโจนี่ดูเหมือนว่าจะเป๋นผัว เอาภาษาจาวบ้านเนาะ เอาภาษาจาวบ้านเนาะ เป๋นผัวของกุมาริกา และยโมนี่ดูเหมือนว่าจะเป๋น นั่นแหละ กุมาริกา นี่มันมีลักษณะของจิตใจ๋ตี้ผิดแผกกั๋น กุมาริกาเป๋นคนตี้ด่าผัวด่าเมียใจ๋ฮ้อน แล้วก็จันตาเนี่ยเปิ้นเป๋นคนดี มีศีลมีธรรม แล้วก็คู่ครองคือผัวของเปิ้นนะ ก็เป๋นคนดีโตย เนี่ย ยโมนี่ก็เป๋นคนตี้บ่ดี ก็ได้เมียก็บ่ดี ก็ขี้เหล้าเมายาตวยกั๋น ใจ๋ฮ้อนด่ากั๋น มันเป๋นประเภทเมียผีเนาะท่านเจ้าเนาะ ภาษาจาวบ้านนี่ว่า โอ้ ผิดเถียงกั๋น บ่ลงรอยกั๋น บ่ลดลาวาศอกกั๋น ก็ผิดเถียงกั๋น เนี่ยหยังก็บ่กืน เนี่ยหยังก็บ่ขึ้นฮิบ่มาก๊าบ่ขึ้นตวยกั๋น เงินทองก็บ่อยู่ ไปเซาะว่าหากิ๋นหยังก็ ทั้งๆ ตี้เปิ้นได้กั๋นหมด ไปหาป๋า เปิ้นได้ป๋าก็บ่ได้ เปิ้นไปออกป่าล่าสัตว์ล่าไก่ เปิ้นได้กั๋นมาก็บ่ได้ ก็เพราะผัวเมียมันบ่มีศีลมีธรรมต่อกั๋น มันบ่มีความ ซื่อสัตย์เนาะ ต่อกั๋น ซื่อสัตย์ต่อกั๋นครับท่านเจ้า ศีลมันบ่เสมอกั๋น ศรัทธา ศีล จาคะ ปัญญา เสมอกั๋น และกู้แล้วเปิ้นเป๋น ผัวแก้วเมียขวัญเนาะ เปิ้นก็ฮิมาก๊าขึ้น มีเงินมีทอง เปิ้นอู้จ๋ากั๋นก็ม่วน อยู่ตวยกั๋นก็มีความสุข ความเจริญรุ่งเรืองก็บังเกิดในท่านพระคุณเจ้า และตี้ในธรรมนั้นมันก็ ในธรรมนั้นก็ได้ เปิ้นก็มาเป๋นธรรมเมืองอธิบายว่าก๋านอยู่ครองเฮือนน่ะก็ผิดเถียงกั๋น ถ้วยจานบ้าง จ้องขว้างห้องบุบกั๋นพ่อง ด่ากั๋นพ่อง เป๋นคิงเป๋นฮา เป๋นกูเป๋นมึงนี่นะ แล้วจั๋นตากับเสี่ยโจรนี่ โอ้ เปิ้นฮักกั๋นแปงกั๋น เปิ้นอู้ม่วน อู้ม่วนจ๋าหวาน มีหยังเปิ้นก็กิ๋นตวยกั๋น ความเจริญรุ่งเรืองก็เกิดขึ้นนี่ครับ ท่านพระคุณเจ้า มันเป๋นธรรมพื้นเมือง มันก็คงจะเป๋นบุพเพสันนิวาสกั๋นมาก่อน อันนี้มันเป๋นเรื่องของอจินไตย ถ้าเฮาอู้ว่า โอ้ เปิ้นเป๋นบุพเพสันนิวาส เปิ้นได้มีศีลมีธรรม กึ๊ดกิ๋นกึ๊ดตานหยังตวยกั๋น ถ้าจะอู้เถิงภาษาธรรมก็ เปิ้นมีศรัทธา มีศีล มีจาคะ มีปัญญาเสมอกั๋น แล้วก็อยู่ตวยกั๋นได้ครับ ท่านเจ้าครับ อู้เถิงว่าป้อหนาน ไหว้สาครับท่านเจ้า ในสิ่งตี้ เดี๋ยวขออนุโมทนาแม่จันเป็งตวยเน่อ ตี้ฮับฟังอยู่เนาะ อันถ้าเฮาอู้ในเรื่องสิ่งตี้แห่งกำว่า แม่เหล็ก หรือว่าแรงดึงดูด ไหว้สาเจ้า เฮาก็ลองดูว่าสังเกตคนตี้เป๋นแห่งกำว่ากัลยาณมิตร คนตี้มีศีลมีธรรมเนี่ย มันก็จะดึงคนมีศีลมีธรรมมาอยู่กิ๋นร่วมกั๋น มันก็เป๋นเช่นนั้น ท่านพระคุณเจ้า แม้กระทั่งในปัจจุบันนี้ก็เช่นเดียวกั๋น มันคล้ายๆ ว่ามันเป๋นจิตตี้เหมือนกั๋น ความเป๋นอยู่ ทัศนคติตี้ตรงกั๋น คนหุมไปวัดมันก็ตึงกะตี้จะไปวัด คนขอตุมาเนาะ บอกว่าบ่ใจ้ว่าเปิ้นบ่ดีนะ เอาอี้ดีกว่าเนาะ เอา ถือว่าคนหุมไปแอ่วบ่อนแอ่วหยังเนี่ย เปิ้นก็จะไปบ่อนตวยกั๋น คนหุมฮ้องเพลง มันก็จะไปฮ้องเพลงตวยกั๋น ไปหุม ไปตางออกก๋ำลังก๋าย ปั่นรถถีบ มันก็จะมีชมรมของเปิ้น เพราะว่าทัศนคติมันมีร่วมกั๋นเนี่ย ท่านพระคุณเจ้า แล้วเฮาก็จะหันบางกู้ผัวดี เมียบ่ดี บางกู้ก็เมียดี ผัวเป๋นขี้เหล้าเมายาเสีย แล้วกู้เปิ้นฮ้องว่ากู้สร้างกู้สมเนี่ย บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาจะหันได้ว่า กำอู้กำจ๋าของคนเฮานี่ก็สำคัญมากตี้สุด ถ้าเมียข่มผัว ก็ทำหื้ออยู่กิ๋นบ่รอด ถ้าผัวตี๋ลูกตี๋เมีย เมาเหล้ามา ปุบหูตี๋ต๋าเข้าเมีย ต่างๆ นานา แม้กระทั่งเตวดา ผีปู่ย่าต๋ายายก็บ่ฮักษาเนาะ ป้อหนานเนาะ ครับ เป๋นเช่นนั้นครับ ท่านพระคุณเจ้า เพราะว่าผัวเมียหรือสามีภรรยานะ ท่านพระคุณเจ้า มันเป๋นทั้งกัลยาณมิตร เป๋นเพื่อนตี้ดี แล้วก็เป๋นผู้ตี้อยู่ใก้ชิดเฮาอะ มันอาศัยกั๋น ท่านพระคุณเจ้า มัน เฮาจะอู้ไปมันเหมือนไม้ก๊ำล้อหรือไม้ก๊ำโก้ยนะ ถ้ามันโก้นไปอย่างใดอย่างนึ่ง มันก็โก้นตึงสองอะ ดังนั้นมันมีความสำคัญเท่าเทียมกั๋นนะครับ มันอย่างจ๊างเท้าหน้าเท้าหลังเนี่ย มันเต้ากั๋นน่ะ ถ้าตังหน้ามันบ่เดิน ตังหลังมันก็ไปบ่ได้ ตังหลังมันบ่เดิน เดินกับตังหน้ามันก็ลักเลยลักเดิน มันก็ไปบ่ได้ มันสำคัญตึงสอง ท่านพระคุณเจ้า เปิ้งปะอาศัยเนาะ มันอาศัยกั๋น ท่านพระคุณเจ้า มันหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็เช่นเดียวกั๋น ตี้เฮาเป๋นปุถุชน เป๋นสามัญชนอยู่นะครับ เฮาหื้อโอกาสตึงเปิ้นตึงเฮานะ ถ้าเปิ้นว่าเฮา เฮาก็ถือว่า เออ เฮาลองมาพิจารณา เฮาเป๋นอย่างนั้นก็ เฮาเยียะดีเยียะถูกก็ ตี้เปิ้นว่า บางทีเปิ้นอาจจะมีสติ แต่ว่าถ้าเปิ้นขาดสติไป เฮาก็ว่าเปิ้นได้ มันก็ว่ากล่าวกั๋นได้ครับ เฮาหื้อโอกาสซึ่งกั๋นและกั๋น เฮาบ่ข่มกั๋น เออ ถ้าบ่ดี โอ้ ขอบคุณ ยินดีตวยเน่อ ตี้มันก็พลั้งก็เผลอไป มันก็กึ๊ดบ่เถิง ใจ๋ฮ้อนไปหน้อยเนาะ ยินดีตวยตี้ได้บอกได้หื้อ มันก็เหมือนกับเปิ้นบอกขุมทรัพย์หื้อเฮานะ เถิงจะเป๋นเมียเฮาอะ ถ้าเปิ้นผิดเฮาก็ว่าเปิ้นได้ เฮาว่า โอ้ นี่บ่ดี บ่ถูกบ่ต้องเน่อ มันบ่เหมาะบ่ควร ด้วยเหตุผลจะนี้เน่อ มันนำมาซึ่งความเสื่อมเน่อ เปิ้นก็เลิกเหียอะ ถ้าเปิ้นว่าเฮา ถ้าเฮาหันว่า เออ มันเป๋นอย่าง ถ้ามันบ่ ก็ว่าต๋ามเหตุต๋ามผลว่ามันบ่ถูกต้องเนี่ยก็อู้ได้ครับ เพราะปัญญาตี้นี่มันบ่ใจ้ว่าปัญญา ขัง โอ้ ปริญญาตรี ปริญญาโท ปริญญาเอก บ่ใจ้ คือความฮู้ ความนึกกึ๊ด คุณธรรมอะ มันเสมอกั๋น มันอยู่ตวยกั๋นได้ เปิ้นก็มีศีลมีธรรม เฮาก็มีศีลมีธรรม บ่ใจ้ว่า โอ้ นี่กูจบปริญญาตรี เอา แล้วก็ภรรยาแค่ ป.5 ป.6 นี่มันบ่ใจ้ อันนั้นมันเป๋นตางโลกตี้เปิ้นกฎเกณฑ์กั๋นบ่ดาย แต่คุณธรรม ศีลธรรมเนี่ยคือปัญญาตี้อยู่ตวยกั๋น ทัดเทียมกั๋นได้ เจ้า เอา ต่อมาอู้เรื่องอดีตา เมื่อเปิ้นนั้นสักเล็กสักน้อยเนาะ ฟังเปิ้นนั้น จะฟังเปิ้นนั้นอู้นะ เปิ้นนั้น แต่ก่อนนี่ก๋านตี้คนเฮาจะมาเวียงนี่ลำบากก่อเปิ้นนั้น โอ้ เป๋นเรื่องยากลำบากต้านพระคุณเจ้า เนื่องจากว่า นึ่ง รถส่วนตั๋วบ่มี สอง รถก็มีน้อย รถนี่ ถ้าบ่รวยแต๊ๆ บ่ว่า หรือว่าเปิ้นบ่มีธุรกิจด้านนี้โดยขนส่งโดยเฉพาะเนี่ย มันก็บ่มี มันบ่มีความจ๋ำเป๋นเต้าใด แล้วสมัยก่อนนี่ซื้อรถต้องไปซื้อเงินสดเนี่ย มีเอาเงินปกเป๋นถุงแล้วไปซื้อเอา ดังนั้นก๋านจะเข้าเวียงนี่เป๋นเรื่องยาก เรื่องใหญ่ มันเป๋นสิ่งตี้ต้องกึ๊ดล่วงหน้าก่อนนะครับต้านเจ้าครับ รถโดยสารแต่ก่อนนี่เป๋นรถคอกหมูนี่ หมายถึงรถอย่างใดเปิ้นนะ อ๋อ รถคอกหมูคือมัน ตังหน้ามันมีประตู๋ต้านพระคุณเจ้า ตังหน้าคนขับน่ะ มันนั่งได้สองตี้นั่ง มันนั่งได้คนขับกับครอบครัวแหมคนนั่งตวยกั๋น แล้วประตู๋มันบ่มี มันเป๋นพวงมาลัยจริง แต่ว่าตังหลังนะมันเป๋น ก็ขึ้นตังเดียว ขึ้นตังหลัง สูงก็ขึ้นไปก็ไปนั่งตวยกั๋น เอาหน้าต่อกั๋นนะ เป๋นคอก เป๋นไม้ครับต้านพระคุณเจ้า อ๋อ แล้วมันมาจากไหนคำว่าคอกหมูเนี่ย เอาคอกหมูเปิ้นแป๋งในลักษณะนั้นนะครับ เอาไม้แป๋งครับ ก็ถ้าเจ้าบ้านนี่ก็เอาไม้ฮวก ไม้สีซุก อาโปะมาแป๋งเป๋นคอกหมู แต่ถ้าเปิ้นเลี้ยงเป๋นอาชีพได้ เปิ้นก็ใจ๊ไม้เนื้อแข็ง ไม้หน้าสาม หน้าสามส่วนมากจะเป๋นหน้าสามตีเป๋นคอกหมู มันแข็งแรงดีครับ มันเป๋นรถหกล้อก่าเปิ้นน่ะ ใช่ครับต้านพระคุณเจ้า แล้วรถใหญ่ครับ เครื่องมันอยู่ตังหน้า มันดังตึกๆๆๆ ครับพระคุณเจ้า อ๋อ แต่ก่อนนี่มันก็ความเจริญมันบ่ค่อยมีครับต้านพระคุณเจ้า มันก็ สมัย ขนาดรถ สมัยเปิ้นนั้นเขานี่ถนนลาดยางหรือยัง มีแต่มันบางต้านพระคุณเจ้า ยางมันบางแล้วก็ถอง มันบ่ใจ้เรียบใจ้เปียง มันบ่เดียวก็ลกปกกักเหมือนกั๋นนะครับ อันนี้เป๋นถนนสายเอก สายต้นยางนี่จะ ถนนในซอยนะ แม่เป๋นเจ้าแล้ว มันเป๋นถนนดินแดง เป๋นโม่งเป๋นม่าง ถ้าหน้าฟ้าหน้าฝนนี่ต้านพระคุณเจ้าก็ขี้เปอะ มันบ่มีลาดยางสักอย่าง มีมาไม่รุน ไฟฟ้าไฟกิ่งนี่ มีมาทีหลัง เออ ไปหลังสักกี่ปี๋ตี้ไฟฟ้าเข้ามา ไฟฟ้ากิ่งเหรอครับ ไฟฟ้าเข้า ไฟฟ้ากิ่งนี่ ไฟฟ้าเข้านี่มันหากเข้าเมิน แต่มันเปิ้นใจ๊กับบ้านบ่กี่หลอดครับ แต่ถนนหนตางนี่ยังบ่มีเตื้อ สถานตี้ใหญ่ๆ มันก็มี แต่เปิ้นใจ๊เป๋นเวลาของเปิ้น ถ้าเถิงเวลา 8 โมงเปิ้นก็ปิดหมด มืดตึ๊กมืดตื้อต้านเจ้า เอาไปแอ่วดูหนังต๋ามวัดต๋ามวาใก้ๆ มันมี มืดตึ๊กมืดตื้อ ถ้าบ่ใจ๊ไฟฉายไป ปื๊อหล่นอย่างเดียวต้านพระคุณเจ้า อ๋อ เจ้า มันบ่ค่อยเจริญ มันบ่ใจ้เหมือนสมัยบ่าเดี่ยวครับ สัก 2 ทุ่ม 8 โมง รถบ่มี ถนนสายต้นยางตี้บ่าเดี่ยวลึกๆ ลักๆ บ่มีต้านพระคุณเจ้า วัดผมของเก่าก็ผมติดถนนนั้น ถ้า 2 ทุ่มนี่มันดักปิ้งวิงวอย รถบ่มี หน้าถนนถ้าลงบ่มีอย่างสักอย่าง เงียบปิ้งหมดครับ เจ้า อ่ะ อนุโมทนาเด้อ ครับ วันหน้าจะ กราบไหว้สา จะเล่าอู้ เจ้า เรื่องบ่าเก่าพ่องเนาะ ครับ ปอผ่านสายหู สายต๋าได้ฮ่วมสมัยอยู่ครับเจ้า เจ้า เฮือนมุงคา กาตักน้ำ กางัวล้อ กาก๋างต้ง ก๋างไฮ่ ก๋างนา โอ้ ได้ผ่านได้หันหมด ต้านเจ้าไปปอยหลวงปอยรามเดินไป ย้อมผ้า กาโฮมบาตรจ้า นี่ตันหมด ต้านพระคุณเจ้า เจ้า เจ้า ครับ กราบไหว้สาต้านเจ้าด้วยความเคารพสูงยิ่งครับ ต้านเจ้าหื้อน้ำธรรมกำสอน บ่หื้อเฮาได้กอดกั๋นกระตำเวรกั๋นเน่อ เป๋นบาปเป๋นกรรม อภัยมันจะได้บ่เป๋นกู้กรรมกู้เวร มันจะบ่ได้เป๋นเจ้ากรรมนายเวรกั๋นนะครับ อภัยนะดีตี้สุด ก๋านหื้ออภัยนะ มันจึงดีกับต๋นกับตั๋วเฮา ดีกับเปิ้นโตย เฮามีศัตรูคนเดียวนั้นยังว่านัก ถ้ามีเปื้อนคนเดียวนี่น้อยไปนะครับ ขอไหว้สาท่านเจ้าด้วยความเคารพสูงยิ่ง ท่านญาติธรรม กัลยาณมิตรกัลยาณธรรมทุกท่าน เฮาก็ได้ศึกษาธรรมะ ได้ฮู้ธรรม เพราะจิตใจ๋เฮาหลิ่งลู่มาต๋ามธรรม น้ำธรรมกำสอนอยู่กับเฮา เฮาก็ไปก็หื้อมันมีมิจฉา มันมีสัมมาทิฏฐิ ติดตั๋วติดต๋นไปทั้งภพนี้และภพหน้านะครับ ขอสวัสดีครับ ขอบพระคุณครับ บุญรักษาเด้อ อนุโมทนา เอาละ โยมป้อโยมแม่เขาตี้อยู่ตางบ้านใผจะโทรมาพ่อง โทรมาได้เด้อ ตี้เบอร์โทร 0631639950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  แม่อารี เจริญพร จ้า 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 บุญรักษา บุญรักษา จ้า จ้า อ้าว ใผจะโทรมาแหม ตี้ฮับฟังอยู่เนาะ 0631639950 หรือจะถามปัญหาขัดข้องใจ๋อะหยังก็ถามมาได้เด้อ ตอบได้ก็ตอบ ตอบบ่ได้ก็จะไปค้นมาหื้อโยมป้อโยมแม่ตี้ถามเนาะ 0631639950 0631639950 ใบไม้หนิมปิ้วเนาะ วันนี้ 31 องศา เจริญพร แม่จะไปรอเสียงออกวิทยุเด้อ อนุโมทนา เราพูดด้วยไม่พูดด้วย 0631639950 3 โมง 58 นาที กั๋นเดียวกั๋นฮับฟังธรรมะเพื่อประชาชนของท่านพระอาจารย์พระมหาอำนวย ปัญญาวชิโร กุฏิเบอร์ 8 สำนักวัดพระสิงห์เนาะ เจริญพร ไหว้สา เจ้า เจ้าแม่ เจ้า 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 บุญรักษาเจ้า เจ้า ไหว้สาเจ้า เจ้า แม่หนูเนาะ แม่วรี อนุโมทนากับแม่หนูตวยเน้อ ตี้ได้ร่วมทำบุญ แม่ว่า ตี้ได้ทำบุญโอนปัจจัย 100 บาท และแม่วรี เกษมพันธ์ ได้ทำบุญถวายปัจจัยปู๋จาเสียง 200 บาทเนาะ วันพูกก็จะไปหาหมอ ผ่อว่าค่าเลือดเป๋นจาใดเน้อ ฮู้สึกเหนื่อยๆ เหมือนกั๋น 2-3 วันนี้ 0631639950 0631639950 เจริญพรแม่หนู จ้า จ้า หมอนัดเหรอคะอาจารย์ จ้า หมอนัดจ้า จ้า อาจารย์สุขภาพร่างกายสมบูรณ์แข็งแรงนะเจ้าค่ะ จ้า บุญรักษา ศาสนานานๆ เจ้าค่ะ หนูจะได้ฟังธรรมะไปเรื่อยๆ จ้า ป้อหนานสายัณห์ ขอโมทนาบุญด้วยนะ ป้อหนานเจ้าค่ะ เจ้า ดีแล้วเนาะ สาธุ กราบนมัสการเจ้าค่ะ จ้า จ้า บุญรักษาเน้อ หมดเวลาพอดี จ้า